الحمد لله والصلاة والسلام على أشرف الأنبياء والمرسلين نبينا محمد وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين، أما بعد. قال الله سبحانه وتعالى: يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. أما بعد. އާދެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގައި ވަޙީ ކުރައްވާ އަންގަވާފަ މިވަނީ، އީމާންކަމުގެ އަހުލުވެރިންނަށް، يا أيها الذين آمنوا اتقوا الله، ތިޔަބައިމީހުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ބިރުވެތިވުން ޙައްޤު ގޮތުގައި ބިރުވެތިވެ ތަޤްވާވެރިވާށޭ. އެ އިލާހަށް ބިރުވެތިވެ ތަޤްވާވެރިވުން ޙައްޤު ގޮތުގައި ބިރުވެތިވެ ތަޤްވާވެރިވާށޭ. ولا تموتن إلا وأنتم مسلمون. އަދި ފުރިހަމަ މުސްލިމުންގެ ގޮތުގަ މެނުވީ ތިޔަބައިމީހުން މަރުވެ ނުދާށޭ. އެހެންވީމަ، މީ އަޅުގަނޑުމެން ދިރިއުޅުމުގަ ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭ ކަމެއް. އަޅުގަނޑުމެން ދިރިއުޅުމުގެ މަޤްޞަދު މިއޮތީ ފެންނަ ފުރިހަމަ މުސްލިމުން ގޮތުގަ ދިރިއުޅެފަ، މަރުވެ ދާއިރުވެސް ފުރިހަމަ މުސްލިމުން ގޮތުގަ މަރުވެ ދިޔުން. ކޮންމެއަކަސް އެންމެ ފުރަތަމަ ކަމަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދުކޮށް ޝުކުރު ކުރަން މިފަދަ ކަމެއް، އަދި މިފަދަ މުހިއްމު ކްލާސްތަކެއް ކުރިޔަށް ގެންދިޔުމުގެ ތައުފީޤު ދެއްވަވާތީ. މިކަމަށް ފެށުމުގެ ގޮތުން އަދި އެންމެ ފުރަތަމަ ކްލާސް މި ބޭއްވުމުގެ ތައުފީޤު ދެއްވެވީތީ. އަދި ހަމަ އެއާއެކީގަ މި ޚިޔާލު އަޅުގަނޑުމެން ތެރެއިން ހުށައަޅާ މިކަމަށް އެދިލެއްވި އަޚުން ވެސް އެ ބޭފުޅުން ވެސް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. މިފަދަ ކަމެއް ހަގީގަތުގަ ވަރަށް މުހިއްމު ކަމެއް. އަޅުގަނޑުމެން މިފަދަ މުޖްތަމަޢެއްގަ ދިރިއުޅެމުން ދާއިރު، އަޅުގަނޑުމެން އަމިއްލަ ގައުމު ދޫކޮށް، ދުރު އެހެން ގައުމުތަކަށް ގޮސް، އެތައް ބަޔަކު އަދި މެލޭޝިޔާގަ ނޫންކަމުގަ ވިޔަސް ވެސް އެބަ އުޅޭ، ލަންކާ އަދި އެނޫން ވެސް ގައުމުތަކުގަ، އިންޑިއާ އަދި އޭގެ އިތުރަށް އެއަށްވުރެ ދުރު ހިސާބުތަކަށް ގޮސް، ޔޫރަޕުގެ ގައުމުތަކުގަ ވެސް. އެހެންވީމަ އަޅުގަނޑުމެން މި ގޮތަށް އަޅުގަނޑުމެން ޙަޔާތުގެ ވަރަށް ގިނަ ދުވަސްތަކެއް މި ހޭދަކުރަނީ. އާންމު ގޮތެއްގަ ކިޔެވުމަށް ނުވަތަ އެހެން ވެސް ކަންކަމުގަ ވަޒީފާއެއް ކަމުގަ ވެސް އެގޮތަށް ދާ ބަޔަކު ކަމުގަ ވާނަމަ، 4-5 އަހަރު މަދުވެގެން ރާއްޖޭން ބޭރުގަ އުޅޭނެ. އެހެން ވަރަށް ގިނަ ދުވަސްތަކެއް މި ހޭދަ ކުރާއިރު، އަޅުގަނޑުމެންނަށް އީމާންތެރިކަމުގެ އިތުރުކޮށް، ނުވަތަ އީމާންތެރިކަން ތާޒާކޮށްލުމަށްޓަކާ މާގިނަ ޕްރޮގްރާމްތަކެއް މިފަދަ ގައުމުތަކަށް އަޅުގަނޑުމެންނަށް ޚާއްޞަކުރެވިގެން ނުހިނގޭ. އޭގެ ސަބަބުން ވަރަށް ގިނަ ފަހަރަށް ހުކުރު ނަމާދަށް އަޅުގަނޑުމެން ދިޔަސް، ހަފްތާއަކު މިއޮންނަ ހުކުރު ނަމާދަށް ދިޔަ ކަމުގަ ވިޔަސް ވެސް، ޚުތުބާ އަޅުގަނޑުމެންނަށް އެނގޭ ބަހަކަށް ނޫން މިއޮންނަނީ ކިޔައި. އެހެންވީމަ، ވަރަށް ކުޑަކުޑަ މިންވަރެއް އަޅުގަނޑުމެންނަށް ދީނުގެ ކަންކަމުގެ ތެރެއިން އެނގިގެން މިދަނީ ނުވަތަ އެފަދަ ޕްރޮގްރާމްތައް ހިންގެނީ ވަރަށް މަދުން. އެހެންވީމަ މިފަދަ ޕްރޮގްރާމަކީ ވަރަށް މުހިއްމު ޕްރޮގްރާމެއް. ދެން މި އަލަށް އަޅުގަނޑުމެން މިގޮތަށް ހަފްތާއަކު އެއްފަހަރު މި ގެންދަން މިހެން ފެށިކަމުގަ ވިޔަސް ވެސް، މިގޮތަށް ޕްރޮގްރާމްތައް ގެންދެވޭތާ ވަރަށް ދުވަސް ވެއްޖެ. ހަގީގަތުގަ އަޅުގަނޑު ވެސް ހަމަ މެލޭޝިޔާގަ އައި ފަހުން، ޚާއްޞަ ގޮތެއްގަ މިއަދު މިތާ މި ތިއްބެވި ނިލާއިން ވަޑައިގެން ތިއްބެވި ބޭފުޅުން ނުވަތަ އެކޮޅުގަ ކިޔަވަމުން ގެންދަވާ ދަރިވަރުން، އެ ކުދިންނާއެކީގަ 3 އަހަރަށްވުރެ ގިނަ ވެގެން މިދަނީ މިހާރު ހަމަ މިގޮތަށް ދޭތެރެ ދޭތެރެއިން އެކި ޕްރޮގްރާމްތައް ކުރިޔަށް ގެންދާތާ. އަދި އެ ޕްރޮގްރާމް އެ ކުދިން ގެންދާތާ އެއަށްވުރެސް ގިނަ ދުވަސް ވެފަ ވަނީ. އަޅުގަނޑަށް ވެސް އޭގެ ބައިވެރިވުމުގެ ފުރުޞަތު ލިބި ކުރިޔަށް ގެންދަމުން މިދަނީ. އެހެންވީމަ އެހާ ދުރުން ގާތްގަނޑަކަށް ގަޑިއެއްހާއިރުގެ ދަތުރެއް އެހިސާބުން ހަމަ މި ކަމަށް މިފަދަ ބައްދަލުވުމަކަށް ހާޒިރުވީތީ ހަމަ ހުރިހާ ކުދިންނަށް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. جزاكم الله خيرا. އަދި އެހެންވީމަ އަޅުގަނޑުމެން ބަލާލަން އެބަ ޖެހޭ މިގޮތަށް މި އަޅުގަނޑުމެން ހޭދަ ކުރާއިރު، އަޅުގަނޑުމެން މި ހޭދަ ކުރަނީ ހަގީގަތުގަވެސް މުހިއްމު ދުވަސްތަކެއް ހަޔާތުގަ. އަޅުގަނޑުމެން ހަޔާތުން އަދި ވަރަށް އަވަހަށް ފާއިތުވެގެން ދާ ދުވަސްތަކެއް މި ދުވަސްތަކަކީ. އަޅުގަނޑުމެން ބަލާލަމާ، 10 އަހަރުގެ ކުއްޖަކު ގޮވައިގެން ބެލެނިވެރިޔަކު ނުވަތަ މައިންބަފައިން އެމީހުން މި ދަތުރުކުރަނީ ކިޔަވާދިނުމަށް އެހެން ގައުމަކަށް ދަނީ. ގޮސް 5 އަހަރު ވާއިރު އެއްކަލަ ކުއްޖާ ހުންނާނީ 15 އަހަރުވެ. 10 އަހަރު ވާއިރު، އާންމު ގޮތެއްގަ އެގޮތަށް ދާ ގިނަ މީސްމީހުން ފުދޭ 5 އަހަރަށްވުރެ ގިނަ ދުވަހު އުޅޭ. 10 އަހަރަށް ބަލާފިކަމުގަ ވާނަމަ 20 އަހަރުވެ. އެހެންވީމަ ވަރަށް ގިނަ ދުވަސްތަކެއް މިދަނީ. ދާއިރު މި އުމުރަކީ އަދި ޚާއްޞަ ގޮތެއްގަ ބަލާލާފިކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން އެކި އެކި އަޅުގަނޑުމެން ދިރިއުޅުމުގެ ގޮތްތައް ކަނޑައަޅާ، ނުވަތަ އެ ވިސްނުމާ ފިކުރުވެސް ވަކި ގޮތްގޮތަކަށް ބައްޓަންކޮށް، އެ ގޮތަށް އަޅުގަނޑުމެންގެ ޢަމަލުތައް އަނބުރާލާ ދުވަސްކޮޅު. އެހެންވީމަ މި ދުވަސްކޮޅު އަޅުގަނޑުމެންނަށް ހެޔޮ ބަސްތައް އަޑުން ނީވޭ ކަމުގަ ވާނަމަ، ހެޔޮ އެއްޗެހި އަޅުގަނޑުމެން ނޭނގޭ ކަމުގަ ވާނަމަ، ދީނުގެ ކަންކަން އުނގެނި ދަސް ނުކުރާ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންނަށް ދެން އޭގެ ހިތާމަ ކުރަން ޖެހޭނެ ފަހުން. އެ ދަރިން އަޅުގަނޑުމެން އެމީހުންނަށް ހެޔޮ ނަސޭހަތް ދޭން ބޭނުންވާއިރު، އެމީހުންނަށް ނަމާދުތަކަށް އަމުރުކުރަން ބޭނުންވާއިރު، އެމީހުން ރަނގަޅު ﷲގެ ދީނަށް ފުރިހަމަ ބޯލަނބާ ދަރިންތަކަކަށް ހަދަން ބޭނުންވާއިރު، އަޅުގަނޑުމެންނަށް އުނދަގޫ ކަމަކަށް ވެފަ އޮންނާނީ. އަދި އަޅުގަނޑުމެން ހަޔާތަށް ބެލިކަމުގަ ވިޔަސް އަޅުގަނޑުމެން އެ މައިންބަފައިން ނުވަތަ ބެލެނިވެރިންނަށް ނިސްބަތްކޮށް އަޅުގަނޑު އެހެން މި ބަޔާންކޮށްދެނީ. އޭގެއާ ޚިލާފަށް ދަރިވަރުން ކަމުގަ ބެލިކަމުގަ ވިޔަސް ވެސް، އެއީ މިތަނުގަ އަޅުގަނޑު މި ހޭދަކުރާ ދުވަސްތަކަކީ އަޅުގަނޑުމެން ދެން މުޖްތަމަޢަށް ނިކުމެވެސް ހަޔާތުގެ ދުވަސްތައް ހަމަ ހޭދަކުރަމުން ގެންދާނެ ދުވަސްތައް، ޢަމަލުކުރާނެ ގޮތްތައް މިތަނު މި ދުވަސްތަކަށް އަޅުގަނޑުމެން މި ހޭދަކުރާ ދުވަސްތަކަށް އަޅުގަނޑުމެން ޢަމަލުތައް ބިނާވާ ގޮތެއްގެ މައްޗަށް ގިނަ ފަހަރަށް ބިނާވެފަ އޮންނާނީ. އެހެންވީމަ އަޅުގަނޑުމެން އެބަޖެހޭ މި ދުވަސްތަކުގެ ބޭނުން ހެޔޮގޮތުގަ ލިބިގަންނަން. އަޅުގަނޑުމެން ގިނަ މީހުން ހަގީގަތުގަ ކިޔެވުމަށް ނުވަތަ ކިޔަވާދިނުމަށް ނުވަތަ ބޭސްފަރުވާ ކުރުމަށް ވިޔަސް ނުވަތަ ވަޒީފާއެއް ކަމުގަ ވިޔަސް ވެސް މިގޮތަށް ދަތުރު ހަދާގެން ނިކުމެ އަމިއްލަ ލޯބިވާ ވަޒަން ދޫކޮށް ދުރު ގައުމުތަކަށް ދަނީ ވަރަށް ބޮޑެތި މަޤްޞަދުތަކެއް ނުވަތަ ވަރަށް ފޮނި އުއްމީދުތަކަކާގެން. އެއީ ގިނަ ފަހަރަށް އަމިއްލައަށް ކިޔަވާ މޮޅު މީހަކަށް ވެގެން ތިމާގެ މުސްތަޤްބަލު އުޖާލާ ކުރުމަށް، ބާއްޖަވެރި ހަޔާތެއް ހޯދަދިނުމަށްޓަކާ، އަޅުގަނޑުމެން ދަރިންނަށް އެމީހުންނަށް ކިޔަވާދީގެން ރަނގަޅު މުސާރަ ލިބޭ ވަޒީފާތައް ހޯދަދީ، ގަދަރުވެރި ނުވަތަ އެމީހުންނަކީ ބަސްވިކޭ ބައެއްކަމުގަ ހެދުމަށް. އެހެންނަމަވެސް، އަޅުގަނޑުމެން މިހިސާބުން އަޅުގަނޑުމެން މަޤްޞަދު ހަނދާން ނައްތާލައިގެން ނުވާނެ. އެއީ ހަމައެކަނި މަޤްޞަދު ކަމުގަ ހަދާފި ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންނަށް އޭގެ ހިތި ނަތީޖާ ފެންނާނެ. އަދި މިހާރުވެސް ފެންނަމުން މިދަނީ. އެއީ ﷲ އަށް ބިރުވެތި ނުވާ ދަރިންތަކެއް ނުވަތަ ފަރުދުންތަކެއް މުޖްތަމަޢަށް ނެރެވިއްޖެ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންނަށް އެމީހުންނަށް ކިތަންމެ މޮޅު ތަޢުލީމެއް ދިން ކަމުގަ ވިޔަސް، ކިތަންމެ މޮޅު ޢިލްމެއް އުނގަންނައިދިން ކަމުގަ ވިޔަސް ވެސް، އެމީހުންނަށް އޭގެން ކުރާނެ ޙަޤީޤީ ފައިދާއެއް ނެތް. އަދި ކިޔެއް މުޖްތަމަޢަށް ވެސް ކުރާނެ ފައިދާއެއް ނެތް. އޭނަ ﷲ އަށް ބިރުވެތިއެއް ނުވޭ. އެހެންވީއިރު މީސްތަކުންނަށް ވެސް އޭނަ ބިރުވެތިއެއް ނުވާނެ. އެހެންވީއިރު އޭނަ ފަހަކަށް ނުޖެހޭނެ އޭނަ ލިބިފައިވާ މަޤާމުގެ ބޭނުންކޮށްގެން ނުވަތަ އާރާ ބާރުގެ ބޭނުންކޮށްގެން، ނުފޫޒު ބޭނުންކޮށްގެން ބަޔަކަށް ގެއްލުމެއް ދޭކަށް ނުވަތަ މީހެއްގެ ޙައްޤަކަށް އަރާގަންނާކަށް. އޭނަ ޙަވާލުކޮށްފައިވާ އެތައް މިލިއަން މިލިއަން ފައިސާއަކަށް ޚިޔާނަތްތެރިވާކަށް. އެ ވާހަކަތައް އަޅުގަނޑުމެންނަށް މިއަދުވެސް އަޑުއިވިގެން މިދަނީ. އެހެންވީމަ އަޅުގަނޑުމެން ދުނިޔޭގެ އެކި ކަންކޮޅުތަކަށް މި ދަތުރުކޮށް މިހެން ހަދާއިރު، މި ދިރިއުޅުމަށް މިގޮތަށް ގޮސް ވަޒަންވެރިވެގެން އުޅޭއިރު، މި ކަމާ ދޭތެރޭގަ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭ. އަޅުގަނޑުމެން ދިރިއުޅުމުގެ ޙަޤީޤީ މަޤްޞަދު އަޅުގަނޑު އެންމެ ފުރަތަމަ މި ބަޔާންކުރި އާޔަތުގައި ދިޔައީ، ﷲ އަށް ބިރުވެތިވުން ޙައްޤު ގޮތުގަ، ތަޤްވާވެރިވުން ޙައްޤު ގޮތުގަ ތިޔަބައިމީހުން ބިރުވެތިވެ ތަޤްވާވެރިވާށޭ. އަދި ތިޔަބައިމީހުން މަރުވެ ނުދާށޭ ފުރިހަމަ މުސްލިމުންގެ ގޮތުގަ މެނުވީ. އޭނާ ކިހިނެއްތޯ އެ ތަޤްވާވެރިކަން ނެތިއްޖެ ކަމުގަ ވާނަމަ، އޭނާ އެ ގޮތަށް ހުއްޓާ މަރު އައިސް ބައްދަލުކޮށްފި ކަމުގަ ވާނަމަ، އޭނާގެ ޙާލަކީ ކިހިނެއް، ކޮބާތޯ އަޅުގަނޑުމެން ސުވާލުކޮށްލަން ޖެހޭ. އޭނާގެ ޙާލާ ދޭތެރޭގަ އަޅުގަނޑުމެން ސުވާލުކޮށްލަން ޖެހޭ، އޭނާގެ އެ ދެވުނު ޢިލްމުން އޭނާ ފައިދާއެއް ކޮށްފިތޯ؟ އަދި ކިޔެއް މައިންބަފައިންނަށް އެމީހުން މުސްކުޅިވާ ދުވަހު އެމީހުންނަށް އަޅާލާ، އެމީހުންނަށް ހެޔޮ ދުޢާ ކޮށްދޭނެ މީހެއް ކަމުގަ އޭނާ ނުވެއްޖެ ކަމުގަ ވާނަމަ ކޮބާތޯ އެ ދިން ޢިލްމެއްގެ ފައިދާއެއް އެބައޮތްތޯ؟ އެހެންވީމާ، މީ އަޅުގަނޑުމެން ޙަޤީޤީ މަޤްޞަދު ޙަޤީޤަތުގަ އެބަޖެހޭ ދެނެގަންނަން. އަޅުގަނޑުމެން ކިޔަވަން މިގޮތަށް ޙަޔާތުގެ ވަރަށް ގިނަ ދުވަސްތަކެއް މި ހޭދަކުރަނީ. މި ދުވަސްތަކަކީ ހަމަ އަޅުގަނޑުމެން ނޭނގި ތިއްބާ ހިނގާދާނެ ދުވަސްތަކެއް. ކުރީގަ އަޅުގަނޑުމެން ބަޔާންކުރި ފަދައިން 10 އަހަރުގެ ކުއްޖަކު ގޮވައިގެން ކިޔެވުމަށްޓަކާ ނިކުންނަ، ތަނަކަށް ދާ މީހަކު އޭނަ 5 އަހަރު ކޮށްފަ އެނބުރި ދިޔަ ކަމުގަ ވިޔަސް އެއްކަލަ ކުއްޖާ ހުންނާނީ 10 އަހަރު ވެފަ، 15 އަހަރު ވެފަ، 10 އަހަރުގެ ކުއްޖެއް. 10 އަހަރު ވެއްޖިޔާމަ އޭނަޔަށް ހުންނާނީ 10 އަހަރު ހޭދަކޮށްފި ކަމުގަ ވާނަމަ 20 އަހަރު ވެފަ. އަޅުގަނޑުމެން ދެން ބަލާލަމާ 20 އަހަރު އަޅުގަނޑުމެން ކިޔަވަން މިއަންނަނީ މިސާލަކަށް ކިޔަވާ ކުއްޖެއްގެ ޙަޔާތުގަ. އެހެންވީއިރު އޭނާ 5 އަހަރު ކޮށްފަ އެނބުރި ދާއިރު ހުންނާނީ 25 އަހަރު. 10 އަހަރު ނުވަތަ 8 ވަރަކަށް އަހަރު ވިޔަސް ވެސް 28، 30 އަހަރު ވެފަ މިއޮތީ. ވަރަށް އަވަހަށް ދުވަސްތައް މިދަނީ. އެހެންވެ، ޙަސަނުލް ބަޞްރީ ރަޙިމަހުﷲ ވިދާޅުވަނީ، يا ابن آدم، އޭ އާދަމްގެ ދަރިޔާވޭ، إنما أنت أيام، ތިބާއަކީ ދުވަސްތަކެކޭ، ތިބާއަކީ ދުވަސްތަކެއްގެ މެހްމާނެކޭ، ނުވަތަ ތިބާއަކީ ދުވަސްތަކެކޭ، فإذا ذهب يوم، އަދި އޭގެން ދުވަހެއް ހިނގައްޖެ ކަމުގަ ވާނަމަ، ذهب بعضك، ތިބާގެ ތިބާއިން ބައެއް ވަކިވެ ދިޔައީ. އެހެން އިންސާނާ އެދަނީ އޭނަގެ އަޖަލާ ގާތްކުރަމުން. އެ މަރުވާސް ޖެހޭނެ އިރެއް އަޅުގަނޑުމެންނަށް ނޭނގެ. އެ ކޮންމެ މީހަކު 60، 70 އަހަރު ނޫޅެދާނެ. އެއަށްވުރެ އަވަހަށްވެސް މީހުން މަރުވެ ދާތަން އަޅުގަނޑުމެން ލޯކުރިމަތީގަ ފެންނަމުން މިދަނީ. އެހެންވީމާ، އަޅުގަނޑުމެން ޙަޤީޤީ މަޤްޞަދު ހަނދާން ނައްތާލައިގެން ނުވާނެ މިގޮތަށް މިފަދަ ތަނަކަށް އައިސް އަޅުގަނޑުމެން ދިރިއުޅުމުގެ ޙަޔާތުގެ މި ގިނަ ދުވަސްތަކެއް ނުވަތަ މުހިއްމު ދުވަސްތަކެއް ހޭދަކުރަމުން ދިޔަ ކަމުގަ ވީނަމަވެސް، އަޅުގަނޑުމެން ބަލާލަމާ މި މިސާލަށް. އަޅުގަނޑުމެން ތެރެއިން ގިނަ މީހުން ނުވަތަ އެތައް ބައެއްގެ މިސާލަށް ވަރަށް ފުރިހަމަޔަށް ބަޔާންކޮށްދޭ މިސާލެއް ކަންނޭނގެ. އަޅުގަނޑުމެން އަމިއްލަ ތަޞައްވަރު ކޮށްލަންވީ. ނިދިފަ މިރޭ މިސާލަކަށް ގޮސް ނިދަނީ، ނިދާފަ ހޭލެވޭއިރު މި އިންނަނީ މަތިންދާ ބޯޓެއްގަ ނުވަތަ ފްލައިޓެއްގަ. އެންމެ ބިޒްނަސް ކްލާސްގަ ނުވަތަ ފަސްޓް ކްލާސްގަ އޭނަ މި އިންނަނީ. އެންމެ އަރާމު ޚިދުމަތް ލިބޭ. މީރު ކާއެއްޗިހި އަބަދު ގެނެސްދީ ހުރޭ. ބޭރު ބަލަން އެ އިންނަ ދޮރުން އަޅުގަނޑުމެން ބަލާލާކަމުގަ ވާނަމަ، ފެންނަން މިއޮތީ ރީތި ގަސްތައް، ކޯރުތައް، ދޫނިތައް، މާތައް، ފަރުބަދަތައް، އެތައް މަންޒަރުތަކެއް. ހިތްގައިމު އެތައް މަންޒަރެއް. އުފާ ލިބޭނެ، އެހެން ނޫންތޯ އޭނަޔަށް؟ ހިތްހަމަޖެހުން ލިބޭނެ. އެހާ ފުރިހަމަ ޚިދުމަތް އޭނައަށް އެބަދެވޭ. އެހާ އަރާމުގަ އޭނަ އެ ފްލައިޓް ތެރޭގަ މި އިނދެ އޭނައަށް ފެންނަ މަންޒަރުތައް އެހާ ހިތްހަމަޖެހޭ. ކިހާ ހިތްހަމަޖެހުމެއް ލިބޭނެ. އެކަމަކު އޭނައަކަށް ނޭނގޭ އެ ފްލައިޓަށް އޭނަ އެރި ގޮތެއް. އޭނައަކަށް ނޭނގޭ އެ ފްލައިޓް އެ ދާ މިސްރާބެއް، އޭތި އެ ދަތުރު ކުރަމުންދާ މިސްރާބެއް، އޭތި ދަނީ ކޮން މަންޒިލަކަށް ކަމެއް. އޭގެ ޑެސްޓިނޭޝަނެއް ނޭނގެ. އެހެންވީއިރު އޭނަ ހަގީގީ ހިތްހަމަޖެހުން ލިބޭނެތޯ ސުވާލަކީ. އޭނައަކަށް ނޭނގެ ފްލައިޓް އެދާ ދިޔުމުގައި ދާތަނެއް، އޭތި ޖައްސާނީ ކޮންތަނަކަށް ކަމެއް، ކިހާ ދިގުމިނެއްކަމެއް، ކިހާ އިރެއްކަމެއް ވާނީ ކިޔެއް. އެހެންވީއިރު އޭނަގެ ކިތަންމެ ޚިދުމަތް ރަނގަޅުވިޔަސް، ކިތަންމެ އަރާމުގައި އިނަސް، ކިތަންމެ ރީތި މަންޒަރުތައް ފެނުނު ކަމުގަ ވިޔަސް ޙަޤީޤީ ހިތްހަމަޖެހުމެއް ނުލިބޭނެ. އެހެން އަޅުގަނޑުމެން ޙަޔާތަކީ ވިޔަސް މިކަހަލަ އެއްޗެއް. އަޅުގަނޑުމެން މި ނިޢުމަތްތައް އެތައް މަޖާތަކެއް، އެތައް އުފާ ލިބިދޭ އެތައް ކަމެއް އަޅުގަނޑުމެން ކުރިމަތީގަ ވީ ނަމަވެސް، އަޅުގަނޑުމެން ދިރިއުޅުމުގެ ޙަޤީޤީ މަޤްޞަދަކީ އަޅުގަނޑުމެން ﷲ އާ ބައްދަލުކުރަން ޖެހޭނެ ކަމަށް، އަޅުގަނޑުމެން އުޚްރަވީ ޙަޔާތެއް ވާކަމަށް، އެ ދުވަސް ބާއްޖަވެރިކުރުމަށް މަސައްކަތް ނުކުރާ ކަމުގަ ވާނަމަ، ޙަޤީޤަތުގަ އަޅުގަނޑުމެންނަށް ޙަޤީޤީ ހިތްހަމަޖެހުމެއް ދުނިޔެމަތީގަވެސް ނުލިބޭނެ. އެހެން އަޅުގަނޑުމެން މި ޙަޤީޤީ މަޤްޞަދަކީ ކޮބައިތޯ ހޯދާ ބަލަން އެބަޖެހޭ، މި ދަސްކުރަން އެބަޖެހޭ، މިކަމާ ދޭތެރޭގަ އަޅުގަނޑުމެން ވިސްނާ ފިކުރުކޮށް އެ ކަމަށް ތައްޔާރުވާން އެބަޖެހޭ. އަޅުގަނޑުމެން އެކަމަށް ޝައުޤުވެރިވެ ދަހިވެތިވާން ޖެހޭ. އަޅުގަނޑުމެން ބަލާލުމަށް ކޮންމެ މީހަކުވެސް އެމީހަކު ޝައުޤުވެރިވާ ކަންތައްތައް، އޭނަ ހިތްކިޔާ ކަންތައްތައް، ލޯބިކުރާ ކަންތައްތަކަށް އޭނަ ހޯދާ ބަލާނެ، ދަސްކުރާނެ، ކިޔަވާނެ. އެއަށް އޭގެ ހުންނަ ހަމަތަކާ، ގަވާއިދުތަކާ، އޭގެ އެ ފޮލޯކޮށް، އެ ތަބާވާން ޖެހޭ ނުވަތަ އެއަށް ޢަމަލުކުރަން ޖެހޭ ކަންތައްތައް ވަރަށް ރަނގަޅަށް ބަލާ، އެއާ އެއްގޮތަށް ޢަމަލު ކުރެވޭތޯ ބަލާނެ. މިސާލަކަށް ބަލާނެ، ޞިއްޙަތު ރަނގަޅަށް ސަލާމަތުން ބަހައްޓަން ބޭނުންވާ މީހަކު ނުވަތަ ބޮޑީ ފިޓްނަސް މި ރަނގަޅަށް އޭނަ ހަށިގަނޑު ތަރުބިޔަތުކޮށް ބަލަހައްޓަން ބޭނުންވާ މީހަކު، އޭނަ ކިހިނެއްތޯ ތިމަންނަގެ ހަށިގަނޑު ރަނގަޅަށް ބަހައްޓާނީ، ކޮން ކާނާއެއް ކައިގެންތޯ، ކޮން ކަހަލަ މި ކަސްރަތުތަކެއް، އެކްސަސައިޒްތަކެއް ކޮށްގެންތޯ ތިމަންނަޔަށް މިކަން މިގޮތަށް ބެހެއްޓޭނީ ބަލާނެ. ހަމަ އެގޮތަށް ކުޅިވަރު ކުޅޭ މީހަކު، މިސާލަކަށް ފުޓްބޯޅަ، އޭނަ ފުޓުބޯޅަ ކުޅެނީ ކިހިނެއްތޯ، އޭގެ އެ އެކި އެކި ހުނަރުތައް ދަސްކުރާނީ ކިހިނެއްތޯ، އޭގެ ގަވާއިދުތަކަކީ ކޮބައިތޯ ބަލާ، އެއާ އެއްގޮތަށް ޢަމަލު ކުރޭތޯ ބަލާނެ. އެއީ އޭނަ ޝައުޤުވެރިވާތީ، އެކަމަށް ލޯބިކުރާތީ، އޭނަ އެކަމަށް ބޭނުންވާތީ. އަދި އެނޫން ވެސް އެތައް އެތައް ދާއިރާއަކަށް އަޅުގަނޑުމެން ބަލާލި ކަމުގަ ވިޔަސް ކަން އޮތީ މިހެން. އެހެންވީއިރު އަޅުގަނޑުމެން ކީއްވެތޯ ސުވާލަކީ، އެ ޝައުޤުވެރިކަން، އެ ލޯބި، ނުވަތަ އެ ވަރަށް އަޅުގަނޑުމެން ބޭނުން ނުވާންވީ އަޅުގަނޑުމެން ދާން އޮތް ޙަޤީޤީ މަޤްޞަދު އާދެ، އަޅުގަނޑުމެން އެ ޙަޤީޤީ މަޤްޞަދު ޙާޞިލު ކުރުމަށް ނުވަތަ އަޅުގަނޑުމެން އެތަނަކަށް ދާން އެ ދުވަހަކާ ބައްދަލު ކުރަން ޖެހޭނެ. އެ ދުވަހަށް އަޅުގަނޑުމެން ތައްޔާރުވެ، އެ ދުވަހު އަޅުގަނޑުމެންގެ ނަފްސުތަކާ ފުރާނަ ސަލާމަތް ކުރެވޭތޯ ކީއްވެތޯ އަޅުގަނޑުމެން ހޯދާ ބަލާ އެކަމަށް ސަމާލުކަން ނުދޭންވީ. މީ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭން ޖެހޭ ތަނެއް. މިސާލަކަށް އަޅުގަނޑުމެން މިހެން އުޅޭއިރު މި ބަޔާންކުރި ގޮތަށް އަޅުގަނޑުމެން މި ހޭދަކުރާ ގިނަ ދުވަސްތަކެއް ޙަޔާތުން އަޅުގަނޑު 10 އަހަރު ނުވަތަ 5 އަހަރު ކަމަށް ބުނިކަމުގަ ވިޔަސް ފަހަރެއްގަ އޭގެ ތެރެއިން ޗުއްޓީއަށް ހިނގާދާނެ އެ މީހެއް އަޅުގަނޑުމެން ގައުމަށް. އެހެންނަމަވެސް، އޭގެ ތެރެއިން ގިނަ ބައި އަޅުގަނޑުމެން މި ހޭދަ ކުރަނީ މިތަނުގަ ހޭދަ ކުރާއިރު، އަޅުގަނޑުމެންނަށް އެ އަޅުގަނޑުމެން މި އީމާންތެރިކަން އާރޯކޮށް ތާޒާ ކުރާނެ ކަންކަމަށް އަޅުގަނޑުމެން ދުރުހެލިވެ، އެކަންކަމަށް އަޅުގަނޑުމެން މަސައްކަތް ނުކުރާ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން މަޑުމަޑުން ދާނީ އީމާންތެރިކަން ބަލިކަށިވަމުން. އެއީ ގަހެއްގެ މިސާލު، ގަސް ހެދި ހެދި ހުރެފަ ވަކި ހިސާބަކަށް ގޮސް އެގަހަށް ފެން ނުދީ، ނުވަތަ އެޔަށް އެ ބޭނުންވާ އެހެން ކަންކަން ވެސް ނުދޭ ކަމުގަ ވާނަމަ، މިސާލަކަށް އަވި ނުދީ، އެ ފޮރުވާ ހިޔަލުގަ ބަހައްޓަނީ އެތެރެއަށް ވައްދާފަ ތަނެއްގަ، އެހެންވެ އެގަހަށް ރަނގަޅަށް ނުބެލެހެއްޓޭ ކަމުގަ ވާނަމަ، އެއްކަލަ ގަސް ހެދި ބޮޑެއް ނުވާނެ، އެގަހުގަ މޭވާއެއް ނާޅާނެ. އެއްކަލަ ގަހުގެ ފަތްތައް މަޑުމަޑުން މިލާ މޯޅިވަމުން ދާނީ ފަތްތައް. ހިކިގެން ވެއްޓިގެން ދާނީ ގަސް އަނަރޫފަވެ، އެންމެ ފަހުން ގަސްގަނޑު މަރުވެގެން ދާ ހިސާބަށް ހިނގާދާނެ. އެހެން އަޅުގަނޑުމެން ވިސްނަން އެބަޖެހޭ، އަޅުގަނޑުމެން މި ފަދަ މުޖްތަމަޢެއްގަ އުޅޭއިރު އަޅުގަނޑާ އެބަހުރި މިތަނުގަ ހަމަ ދިމާވެފަ އެކި އެކި ކުދިން، އަދި އެކި އެކި ދިވެހި ކުދިން، އަދި އައިސް ބައްދަލުކޮށް ބައެއް ކުދިން އެބަހުރި ޚަބަރުތައް ވެސް ދީފަ، އަޅުގަނޑުމެން ތެރެއިން އައިސް އުޅޭ ބައެއް. ހަމަ އަޅުގަނޑުމެން މި ދިވެހި ރާއްޖެއަށް ނިސްބަތްވާ ބައެއް ކުދިން. އަޅުގަނޑު މެލޭޝިޔާ މި ވާހަކަތައް ޚާއްޞަ ކުރި ނަމަވެސް، މީ ހަމަ އެހެން ގައުމުތަކަށް ބަލާލި ކަމުގަ ވިޔަސް، އިންޑިއާ ނުވަތަ ލަންކާ އެންމެ ގިނައިން ދިވެހިން އުޅޭ އެ ދެ ގައުމުގެ ތެރޭގަ ހިމެނޭނެ އެ ދެ ގައުމު. އަދި އެނޫން ވެސް، އަދި ޚާއްޞަކޮށް ޔޫރަޕްގެ ގައުމުތަކުގަ އުޅޭ ކިޔަވާ ކުދިންގެ ތެރޭގަ، އަދި މަސައްކަތް ކުރުމަށް ގޮސް އެތަނުގަ ވަޒަންވެރިވެގެން އުޅޭ މީހުންގެ ތެރޭގަ ވެސް މި ކަހަލަ ފިކުރުތައް އުފެދެމުން އެބަދޭ. އެތީޒަމް ނުވަތަ އިލްޙާދުގެ ފިކުރު. އަދި އެ ފިކުރު ގަބޫލު ނުކުރި ކަމުގަ ވިޔަސް ވެސް، އޭގެ ބައެއް ޝައްކުތައް، ޝުބުހަތައް، އެމީހުން ފަތުރަމުންދާ އެކި އެކި އޮޅުން އަރާ ކަންތައްތަކުގެ ޖެހިފަ އަޅުގަނޑުމެން މިސާލަކަށް ޤުރުއާނުގެ ހުރިހާ އެއްޗެއް މި ޒަމާނަށް ކިހިނެއްތޯ އަޅުގަނޑުމެން ފިޓުކުރާނެ؟ އެއީ މާ ކުރީގެ 1400 އަހަރު ކުރީގެ އެއްޗެއްކަމަށް. ނުވަތަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ބަސްފުޅުތައް ކިހިނެއްތޯ ތެދުކުރާނީ؟ އެއީ މާ ފަހުން ލިޔެވުނު އެއްޗެއްކަމަށް. އަދި މިނޫން ވެސް މިހެން މިހެން ގޮސް ހުރި އެތައް ދީނުގެ އެތައް ކަމަކަށް އިންކާރު ކުރާ، ދީނުގެ ހަމަ ކަނޑައެޅި ބަޔާންވެފަ ހުރި ޙުކުމްތަކަށް އިންކާރުކޮށް، ދީނުގެ އެއްވެސް މީހަކު އޮޅުމެއް ނޯންނާނެ ކަންކަން ވެސް، މިސާލަކަށް ޙަރާމް ކަމަށް ކަނޑައެޅިފަ ކަންތައްތައް ވެސް ހުއްދަކޮށް، އަދި އެއަށްވުރެ ވެސް ބޮޑަށް ޢަޤީދާ ފާސިދުވެގެން ދާ ހިސާބަށް އެބަދޭ. އަޅުގަނޑުމެން ޖާހިލުކަން ބޮޑުވެގެން ގޮސް ނުވަތަ އުރެދުމުން ބޮޑުވެގެން ގޮސް، ކާފަރުންނަކީ ވެސް އެމީހުން ހެޔޮ ޢަމަލުކޮށްފިޔާ ސުވަރުގެ ވަންނާނެ ބައެއްކަމަށް ﷲ ގެ ވަޙީ ބަސްފުޅަށް ކަނޑައެޅިގެން އިންކާރު ކުރެވޭ. އެއީ ﷲ ގެ ޙަޟްރަތުގަ ޤަބޫލުވެގެން ވަނީ ހަމައެކަނި އިސްލާމް ދީން. إن الدين عند الله الإسلام. ﷲ ގެ ޙަޟްރަތުގަ ޤަބޫލުވެގެން ވަނީ ހަމައެކަނި އިސްލާމް ދީނޭ. އެކަމަކު އަޅުގަނޑުމެން މިއަދު އެބަ ފެންނާނެ ސޯޝަލް މީޑިއާގަ ވެސް މިސާލަކަށް މަޝްހޫރު ކުޅުންތެރިޔަކު ނުވަތަ ފިލްމު ސްޓާރަކު ނުވަތަ އެނޫން ވެސް އެހެން ކާފަރެއް، އޭނައަކީ މަޝްހޫރު މީހަކަށް ވީމަ އޭނަ މަރުވާއިރަށް އޭނަ ދުޢާ އެބަ ކުރޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނައަށް ހެޔޮ ރަޙްމަތް ލައްވާތޯ، ނޫނިޔާ އޭނައަށް ސުވަރުގެ ދެއްވާތޯ. މި އަޅުގަނޑުމެން މުސްލިމު ގޮތުގަ އަޅުގަނޑުމެން ތިބެ މިގޮތަށް ދުޢާކޮށްފި އަޅުގަނޑުމެން ދީނުން ބޭރުވެދާނެ. އެ ކީއްވެ؟ ﷲ ގެ ވަޙީ ބަސްފުޅު ދޮގުކުރި، ﷲ އަށް އީމާންވެގެން ނޫން ގޮތެއްގަ ސުވަރުގެއަކަށް ނުވެދެވޭނެ. އަދި އެފަދަ މީހުންނަށް ދުޢާކުރުން އެއީ ކަނޑައެޅިގެން ޙަރާމް ކަމެއް. އަޅުގަނޑު އެގޮތަށް އިޢުތިޤާދުކޮށްފި ކަމުގަ ވާނަމަ، އެއީ އަޅުގަނޑުމެން އަދި ދީނުގެ ޤުރުއާނަށް ތިމަންނަ އިންކާރެއް ނުކުރަމޭ، ﷲ ވޮޑިގެން ވާކަމަށް އިންކާރެއް ނުކުރޭ ބުނި ކަމުގަ ވިޔަސް އޭނަ ދީނުން ބޭރުވެގެން ދާނެ ކަންތައް. އެހެންވެ މިފަދަ އެތައް ޒުވާނުންތަކެއް މިއަދު އެބައުޅޭ އަޅުގަނޑުމެން. އެހެންވެ އިރާދަކުރެއްވިޔާ މިފަދަ ޕްރޮގްރާމެއް މިހެން ކުރިއަށް ގެންދެވޭއިރު، ކްލާސްތަކެއް ގެންދެވޭއިރު، އަޅުގަނޑު ގަސްތުކޮށްފަ މިއޮތީ މި ކްލާސްތަކަށް އަޅުގަނޑު މިފަދަ މުހިއްމު މައުޟޫޢުތަކަށް ބޮޑަށް އަލިއަޅުވާލާނީ. ތަރުބަވީ އަދި ވަޢުޡީ، އެއީ އެޑިއުކޭޝަނަލް އުނގަންނައިދިނުމުގެ، މިސާލަކަށް ނަމާދުގެ އެއްޗިހިތައް، ނަމާދުގެ ޙުކުމްތައް އެ ކިޔާ، އަދި ކުރާނެ ގޮތް ނުވަތަ ޝައްކު އުފެދޭ އޮޅުން އަރާ ކަންތައްތައް، އޭގެ އިތުރަށް އީމާންތެރިކަން އިތުރުކޮށްލަން އެ ދެ ވައްތަރެއްގެ ދަރުސް މިއޮތީ. އެއީ އުނގަންނައިދިނުމުގެ ދަރުސްތަކާ، ނަޞޭޙަތް ވަޢުޡު ބުނެ އެދޭ އީމާންތެރިކަން އިތުރުވުން ގޮތުން އެ ބަޔާންކުރެވޭ ދަރުސްތައް. އެހެންވެ ދެބަޔަށް ބަހާލާ މުހިއްމު މައުޟޫޢުތަކާ އެކީގަ އިރާދަކުރެއްވިޔާ ކުރިއަށް ގެންދާނީ. ދެން ކުރީގަ ބަޔާން ކުރެވިފައިވާ ގޮތަށް އިރާދަކުރެއްވިޔާ ކޮންމެ ދުވަހެއްގެ ވެސް، ކޮންމެ ހަފްތާއެއްގެ ވެސް އެއްދުވަހު ކުރިއަށް ގެންދެވޭނީ. އިންޝާﷲ މި ގެންދެވޭއިރު، ފުރަތަމަ 30 މިނެޓް އެއީ ގާތްގަނޑަކަށް އަޅުގަނޑުމެން އަލިއަޅުވާލާނީ އެ ދުވަހެއްގެ މައުޟޫޢަށް. އެއަށްފަހު އަނެއް 30 މިނެޓް ނުވަތަ ދެން ސުވާލާ ޖަވާބަށް އެ ފުރުޞަތު ހުޅުވާލާނީ. އެ މުހިއްމު ސުވާލެއް ނުވަތަ އޮޅުން އަރާ އެއްޗެއް އޮވެއްޖިޔާމު އަޅުގަނޑު އެނގޭ މިންވަރަކުން އިރާދަކުރެއްވިޔާމު ބަޔާންކޮށްދެވޭތޯ ބަލާނަން އިންޝާﷲ. އެހެންވީމަ، މި ކަހަލަ މަސައްކަތެއް އަޅުގަނޑުމެންނަށް ނުވަތަ މި ކަހަލަ ކަމެއް ފެށުމަކީ މި ހަގީގަތުގަ އުފާކުރަން ޖެހޭ ކަމެއް. އަދި އެންމެ ފުރަތަމަ ދުވަހަށް ބަލާފަ ހަމަ ތި ހުރިހާ ބޭފުޅުން ވެސް ވަޑައިގަތްކަމީ އަޅުގަނޑު ވެސް ވަރަށް އުފާކުރާ ކަމެއް. ކޮންމެއަކަސް މީގެ މުހިއްމުކަން އަޅުގަނޑަށް ހީވަނީ ދެންމެ މި ބަޔާންކުރި މިންވަރު ވެސް ތި ހުރިހާ ލޯބިވެތި އަޚުންނާ އުޚްތުންނަށް ވެސް މިހާރު ކޮންމެސް މިންވަރަކަށް ވިސްނާލެވިދާނެކަން. މި ކަންކަން އަޅުގަނޑުމެންނަށް މުހިއްމުވާ ސަބަބު، މި އަޅުގަނޑުމެން މި ދުވަސްތައް ހޭދަކުރާއިރު، މި ކިހާ މުހިއްމު ދުވަސްތަކެއް އަޅުގަނޑުމެން ނޭނގުނު ކަމުގަ ވިޔަސް ވެސް ހަގީގަތުގަ މީ އަޅުގަނޑުމެންގެ އެންމެ ފުރަތަމަ ކަމަކަށް ނަފްސަށް ބަލާލާކަމުގަ ނަފްސު ނަރަކައިން ސަލާމަތްކޮށް ސުވަރުގެއަށް ދިޔުމަށްޓަކާ އަޅުގަނޑުމެން ކޮންމެހެން ކުރަން ޖެހޭ މުހިއްމު ކަމެއް. އަދި ހަމަ އެއާއެކީގަ އަޅުގަނޑުމެން އުއްމަތުގެ ޙައްޤުގަ އަޅުގަނޑުމެންގެ އެ ތަނަކަށް ނިސްބަތްވާ، އެ ޤައުމަކަށް ނިސްބަތްވާ، އަޅުގަނޑުމެން ދިވެހި ޤައުމުގެ ޙައްޤުގައި އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭން ޖެހޭ ކަމެއް. ކީއްވެ؟ އަޅުގަނޑުމެން ރާއްޖެ އިސްލާމްވިތާ ގާތްގަނޑަކަށް މިހާރު 900 އަހަރު ވާން ކައިރިވެފަ މިވަނީ. އެއަށްފަހު އަޅުގަނޑުމެން ރާއްޖެ މިއޮތީ ރަސްމީ ގޮތުން އަޅުގަނޑުމެން ބަލާފިކަމުގަ ވާނަމަ، ސައްތައިން ސައްތަ އިސްލާމީ ޤައުމެއްގެ ގޮތުގަ. އެ އަޅުގަނޑުމެން ފަޚުރުވެރިވާ ކަމެއް، އުފާކުރަން ޖެހޭ ކަމެއް. ރަނގަޅު ދީން ދޫކޮށް މުރުތައްދުވާ މީހުން އެބަ އުޅޭ. އެހެންނަމަވެސް، އަޅުގަނޑުމެންނަށް ރަސްމީ ހައިސިއްޔަތުން ބަލާފި ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންނަށް ރާއްޖޭގެ ރަށްވެއްސަކަށް ވެވޭ މިއޮންނަނީ އޭނަޔަކީ މުސްލިމަކަށް ވެގެން. އެހެންވީމަ މި ޝަރަފު، މި އަޅުގަނޑުމެންނަށް ލިބިފައިވާ މިވާ ނިޢުމަތް އަޅުގަނޑުމެން އެބަޖެހޭ އަޅުގަނޑުމެން ކުރިއަށް އޮތް ޖީލްތަކަށް ފޯރުކޮށްދޭން. އެކަމު ވިސްނާ އަޅުގަނޑުމެން ތެރެއިން މިއަދު އެކި އެކި ގައުމުތަކުން ކިޔަވައިގެން މިދާ އެކި އެކި ފިކުރުތަކުގެ އާދެ އަޅުގަނޑުމެން ލޭ ހިނގާ ދިވެހި ދަރިން، އަޅުގަނޑުމެން ނިސްބަތްވާ މި ފަސްގަނޑަށް ނިސްބަތްވާ ދިވެހި ދަރިންތަކެއް ވަކާލާތު ކުރަމުން އެބަދޭ އެކި ދީންތަކަށް މިނިވަންކަން އޮންނަން ޖެހޭނެ ކަމަށް. އެހެން އަޅުގަނޑުމެން ކާބަފައިން އަޅުގަނޑުމެންނާ ހިސާބަށް މި ފޯރުކޮށްދިން މަތިވެރި ޝަރަފު ނިޢުމަތް ސައްތައިން ސައްތަ އިސްލާމީ ޤައުމެއް ގޮތުގަ އޮތުމުގެ އެ މަތިވެރި ނިޢުމަތް ގެއްލި ހިނގާދާނެ އަޅުގަނޑުމެން މިއަދު އެކަމާމެދު ފަރުވާ ކުޑަކޮށްފި ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން ނަފްސުތައް އަދި ހަމައެހެންމެ އަޅުގަނޑުމެންގެ ދަރީންނަށް ފަރުވާ ކުޑަކޮށްފި ކަމުގަ ވާނަމަ. އެހެންވީމަ މިކަމާ ދޭތެރޭގަ ސަމާލުވާން އެބަޖެހޭ، ރައްކާތެރިވާން އެބަޖެހޭ. މީ މުހިއްމު ކަމެއް. އަޅުގަނޑުމެން މުސްލިމުންގެ ހައިސިއްޔަތު އަމިއްލަ ނަފްސު ނަރަކައިން ސަލާމަތް ކުރުމަށް އެންމެ ފުރަތަމަ ބަޔާން ކުރި ގޮތަށް އެއާއެކީގަ އުއްމަތުގެ ޙައްޤުގަ މި އިސްލާމް ދީން އަޅުގަނޑުމެންނާ ހިސާބަށް ފޯރާފަ މިވަނީ އެތައް ބައެއްގެ ޤުރުބާނީ. އަޞްޙާބު ބޭކަލުން އެބޭކަލުންގެ ކަނދުރާތައް، އެބޭކަލުންގެ މޭތައް ދިއްކޮށްލެއްވީ ކާފަރުން އައިސް އެ އެކަލޭގެފާނު އަވަހާރަކޮށްލުމަށް އެމީހުން ކަނޑިޔާ އަދި އެކި އެކި ހަތިޔާރު ބޭނުންކޮށްގެން މަސައްކަތް ކުރަމުން ދިޔައިރުވެސް، ހަނގުރާމަތަކުގަ އެކަލޭގެފާނު އަވަހާރަކޮށްލުމަށް މަސައްކަތް ކުރަމުން ދިޔައިރުވެސް އެބޭކަލުން އައްޑަނައެއްގެ ގޮތުގަ މޭތައް ދިއްކޮށްލެއްވި. އެބޭކަލުން ޤުރުބާނީއާއެކީގަ އެއަށްފަހު ވަޑައިގެންނެވި ބޭކަލުން އަދި އެގޮތަށް ދަމުން ގޮސް އަޅުގަނޑުމެންނާ ހިސާބަށް ވެސް މިއޮތީ މި ދީން ވާސިލުވެފަ. އެހެން އަޅުގަނޑުމެންނަށް ކޮންމެ މީހަކު ސުވާލު ކޮށްލަން އެބަ ޖެހޭ، ތިމަންނަގެ ބޮލުގައި ޒިންމާއަކީ ކޮބައިތޯ؟ މުސްތަޤްބަލުގަ އަޅުގަނޑުމެން އަންނަން އޮތް ޖީލްތަކަށް ދަރީންގެ ދަރީންނަށް މި އިސްލާމް ދީން ފުރިހަމަ ގޮތުގަ ފޯރުކޮށްދިނުމުގެ. ނުވަތަ ތިމާވެސް ވާނީ ދީން ދޫކޮށް ނުވަތަ ދީން އެހެން ދީންތަކަށް ވެސް އުޅެން ޖެހޭނެ ކަމަށް ގޮވާލާ މީހެއްގެ ގޮތުގަތޯ؟ އެގޮތަށްތޯ، އެފަދަ މީހެއް ކަމުގަތޯ ވާނީ؟ މި އަޅުގަނޑުމެން އަމިއްލައަށް ވިސްނާ ފިކުރު ކުރަން ޖެހޭ ކަމެއް. އެފަދަ މީހެއް ކަމުގަ ވާނަމަ އޭނައަށް އަބާއްޖަވެރިކަން ހުރީ. އަޅުގަނޑުމެންނަށް މި ލިބިފައިވާ މަތިވެރި އިސްލާމް ކަމުން އޭރުން ބޭރުވެގެން ހިނގާދާނެ، ބޭރުވެގެން ދާނެ. އެހެންވެ މީ އަޅުގަނޑުމެން ސަމާލުކަން ދޭން ޖެހޭ މުހިއްމު ކަމެއް. އިރާދަކުރެއްވިޔާ މި ބަޔާންކުރި ފަދައިން އަޅުގަނޑުމެންނަށް މި ގޮތަށް މުހިއްމު އެތައް މައުޟޫޢުތަކަށް އަޅުގަނޑުމެން ހަފްތާއަކު އެއްފަހަރު މި ކްލާސްތައް ގެންދާއިރު އަލިއަޅުވާލެވޭތޯ ބަލާނަން. މި ކަމުގެ މުހިއްމުކަން އަޅުގަނޑު އަދިވެސް ހަމަ ބަޔާންކޮށްލަދޭން ބައެއް ހާދިސާތައް ވެސް މިތާ ހިއްސާކޮށްލަދޭން ބޭނުން. އަޅުގަނޑުމެން ވަރަށް ގިނަ ފަރާތްތަކުން އެކި އެކި މިފަދަ ކަންކަމުގަ މަޝްވަރާ ކުރެއްވެސް ހާލެއްގަ މި ވާހަކަތައް އަޅުގަނޑު މިތަނުގަ މި ބަޔާން ކުރަނީ އެބޭފުޅުންނަށް ގޯސްކޮށް ދެއްކުމުގެ ގޮތުންނެއް ނޫން، އެ އާއިލާތަކަށް ހިތާމަ އިތުރުކޮށް ނުވަތަ އެމީހުން ފަޟީޙަތްކުރުމުގެ ގޮތުންނެއް ނޫން. އެހެންނަމަވެސް ޢިބްރަތަކަށް ވާތީ. އަޅުގަނޑު ހެޔޮ ދުޢާ ކުރަން އެމީހުންނަށް އެ އާއިލާތަކަށް ހެޔޮ ރަނގަޅު ގޮތްތައް މެދުވެރިކޮށް ދެއްވާތޯ. ކުރީގަ ބަޔާން ކުރިހެން މި ތަނުގަ އައިސް ކިޔަވަން އުޅޭއިރު އެބަހުރި ދީން ބަދަލުކޮށް ނުވަތަ އެތައް ޙަރާމް ކަމެއްގެ ތެރެއަށް ޖެހި އެކަންތައްތައް ހުއްދަ ކުރާ ދަރަޖައަށް ގޮސް އެކަންކަން އެ ފާޙިޝްކަމުގެ ތެރެއަށް ގެއްލި ދިޔާމަ އެކަންކަން ޒީނަތްތެރިވެ ހިސާބުން ދީނުގަ ޙަރާމްވީމަ އޭނަ ރުޅިއަންނަނީ ދީން ދެކެ. ދެން އޭނައަށް ދީނަކީ ކަމުދާ އެއްޗެއްކަމުގައި ނުވެ އެހެން އެންމެ ފަސޭހަ ގޮތެއްކަމުގަ ވަނީ އެއްވެސް ދީނެއް ހަމައެއް ލަމައެއް އުސޫލެއް ނެތް ބައެއް. އެއީ އެތީސްޓް ނުވަތަ އިލްޙާދުގެ ފިކުރު ގެންގުޅޭ މުލްޙިދުން އެމީހުންގެ ގޮތަށް ލެނބިގެންދަނީ. އެފަދަ ކުދިން އެބައުޅޭ. ހަމަ އެއާއެކީގަ އަދި ދީން ބަދަލު ނުކުރި ކަމުގަ ވިޔަސް ވެސް އެބަހުރި އެހެން ބައެއް ހާދިސާތައް ހިނގާފަ ކިޔަވަން މިއަންނަނީ އާއިލާތައް ދަރިން ގޮވައިގެން. އެމީހުން ދިރިއުޅުމުގެ މަސައްކަތް ކުރަން މައިންބަފައިން މިސާލަކަށް ބައްޕަ މަސައްކަތް ކުރަން މާލޭގަ މިހުންނަނީ، އާއިލާ މިއަންނަނީ، އޭނަ މަންމަ މިއަންނަނީ ދަރިންތައް ގޮވައިގެން ކިޔަވާދޭން މެލޭޝިޔާއަށް. ދެމަފިރިން ދުރުގަ އުޅުމަކީ ވަރަށް ދަތިކަމެއް. އެހެންނަމަވެސް އެ ކުދިންގެ މުސްތަޤްބަލަށްޓަކާ ހެވަށް އެދިގެން ކިޔަވާދޭން މިއަންނަނީ. މި ހަމަ ދިމާވެފަ ހުރި ހާދިސާތައް އަޅުގަނޑުމެން ހަމަ ބައެއް މި ތަނުގަ ތިއްބެވި ބައެއް ބޭފުޅުން މި ވާހަކަތައް ހިއްސާކޮށްދެއްވާފައި ހުރި މިކަންކަން ދިމާވެފަ ތިބި ބޭފުޅުން. މި ތަނަށް އައިސް ދަރިފުޅަށް ކިޔަވާދޭން ވެގެން މިތަނުގަ ދުވަސްތައް ހޭދަކުރަމުން ދިޔައީ. ކޮންމެއަކަސް ދަރިފުޅު އެކީގަ ކިޔެވި އެހެން ކުދިންތައް ވެސް މިތަނަށް އައިސް ކޮންމެ މީހަކު މިވަނީ އެމީހަކު ރައްޓެހިވެގެން އުޅޭ ކުއްޖާ ވެސް މިތަނަށް ގެނެސް ވަކިން ތަންތަން ހިފައިގެން އެޕާޓްމަންޓުގަ ނުވަތަ ކޮޓަރިތަކުގަ ދެމަފިރިން އުޅޭހެން ކައިވެނި ނުކޮށް މުސްލިމުން ކިހިނެއްތޯ ހުއްދަވާނީ؟ އެހެންވީމަ އެ މި ބުނާ އާއިލާގެ މި ކުއްޖާ ވެސް ބޭނުންވަނީ އޭނަގެ ރައްޓެހިން އުޅޭ ގޮތަށް އުޅެން. އެހެންވީމަ އެގޮތަށް އުޅުމަށް އޭނަގެ މައިންބަފައިން ނުރުހުނީމާ، ގެއިން ފިލައިގެން ނިކުމެގެން ދަނީ ގޮސް މިބުނި ގޮތަށް އޭނަގެ އެކުވެރިންނާއެކީގަ އޭނަ ވެސް ރައްޓެހިވެގެން އުޅޭ ކުއްޖާ ކައިވެނިކޮށްގެން އެކީގަ އެއްތަނެއްގަ އުޅެމުން ދިޔަ އާއިލާއަށް ކިހާ ބޮޑު ހިތާމައެއް އޭގެ ސަބަބުން ކުރިމަތިވާނެތޯ؟ ފުރަތަމަ ދީނީ ގޮތުން ބަލާއިރު އެތައް ބޮޑު ޙަރާމްކަމެއްގެ ތެރެއަށް ވެއްޓިގެން ދަނީ. އަދި މައިންބަފައިންނާ ގުޅުން ކަނޑާލެވިގެން ދަނީ. އަދި އޭގެ އިތުރުން އެ މަޤްޞަދެއް އެމީ އެ ކުއްޖަކަށް ފޮނި މުސްތަޤްބަލެއް ހޯދުމަށްޓަކާ، ހޯދާދިނުމަށްޓަކާ ނިކުމެގެން ބުރަ މަސައްކަތްކޮށްފަ މައިންބަފައިން މިސާލަކަށް ދެމަފިރިން އެވެސް އެކީގަވެސް އުޅެން ބޭނުންވާނެ. އެކަމަކުވެސް ބޮޑު ޤުރުބާނީއެއްވި. އެވަރުން ވެސް އެ ދަނީ އެ މަޤްޞަދު، ދުނިޔަވީ މަޤްޞަދު ވެސް ޙާޞިލް ނުވެ، އަދި ކޮބާ އުޚްރަވީ ޙަޔާތާ ދޭތެރޭ ދެން ވިސްނާލަމާ. މީ އެއް ޙާދިސާ. އަދި ބައެއް ފަހަރު އެބަހުރި އަޅުގަނޑުމެން ތެރެއިން ޙަޤީޤަތުގަ ވަރަށް ގިނަ ބެލެނިވެރިން ބިރުގަންނަ ކަމެއް، ކުދިން ދީންވެރިވެ ނުވަތަ ދީނަށް ލޯބިކޮށް، ދީނީ ކަންކަމަށް ސަމާލުކަން ދިނުމަކީ. އެއީ ޙައްދު ފަހަނައަޅާ ގޮސްދާނެތީ. މި އޭގެ އެއް ޙާދިސާ. މެލޭޝިޔާ ކިޔަވަން އައި ދިވެހި ކުއްޖެއް. ފިރިހެން ކުއްޖެއް. އޭނަ މި ތަނަށް އައިސް އުޅޭ އެކުވެރިންނާއެކީގަ އުޅެނީ. މިތަނަކީ އަންނަ ކުދިން އަޅުގަނޑުމެން އާއްމުކޮށް މިކަހަލަ ވާހަކަތައް ނުދެއްކި ނަމަވެސް މިކަހަލަ އެތައް ޚަބަރުތަކެއް ލިބިފަ އެބަހުރި. ވަރަށް ގިނަ ހަމަ ދިވެހި ކުދިން ވެސް ހަފްތާ ބަންދުގަ ވެސް މިހާރު ގޮތުން ބުނާކަމުގަ ވާނަމަ ޕާޓީ ކުރުން، މަސްތުވާތަކެއްޗާ ނުވަތަ ބަނގުރަލާ އެއްޗެހި ގެންގޮސް އަންހެން ފިރިހެން މަސްހުނިވެ މިފަދަ އެތައް ކަންތައްތަކެއް އެމީހުން މަޖާކުރުން ގޮތުން އެބަ ކުރަމުންދޭ. ކޮންމެއަކަސް މިބުނި ކުއްޖާއަކީ ވެސް އެ ގޮތަށް ގޯސް ކުދިންނާއެކީ އުޅެމުން ދިޔަ ކުއްޖެއް. އޭނަ އެހެން އުޅެމުން ގޮސް ރަނގަޅު ރައްޓެހިންތަކަކާ ދިމާވެގެން އޭނަ އެ ގޯސް އެކުވެރިންތައް އެއުޅުނު ގޮތް ދޫކޮށްފަ އޭނަ ނަމާދުތައް ކޮށް ރަނގަޅުވެގެން ދިޔަ ފަރުޟު ފަސް ނަމާދު ބަރާބަރަށް އަދާކުރާ ކުއްޖެއް ކަމުގަ ވި. މީހެއް ކަމުގަ ވި. މިހާރު ހަމަ އަޅުގަނޑު މުޖްތަމަޢު ތެރޭގަ އުޅޭ މަޝްހޫރު މީހެއް އަޅުގަނޑު. އެހެންނަމަވެސް ކުރީގަ ބަޔާން ކުރެވެން ބަޔަކު ފަޟީޙަތް ކުރުމުގެ ގޮތުން ނޫން މި ވާހަކަ މި ދައްކަނީ. ޢިބްރަތެއް ގޮތުން އަޅުގަނޑު އެއްވެސް ހާލެއްގަ ނަމެއް ނުވަތަ ކާކުތޯ އެހެން ބަޔާންކޮށްދޭކަށް ވެސް ނެތިން. އަޅުގަނޑުމެން ރާއްޖޭގެ ހަމަ މަޝްހޫރު އަނެއްހެން ރާއްޖޭގެ ނިސްބަތުގައި ފާހަގަކުރެވޭ ފަރުދެއް މިހާރު އޭނައަކީ. ކޮންމެއަކަސް އޭނަ ނަމާދުކޮށް ރަނގަޅަށް އުޅެން ފެށީމަ އޭނަގެ މަންމަ ވަރަށް ބޮޑަށް ކަންބޮޑުވެއްޖެ. ވަރަށް ބޮޑަށް ކަންބޮޑުވެގެން ރާއްޖޭގެ ޝޭޚަކަށް މި ގޮވަނީ. މަންމަ ހުރީ ރާއްޖޭގެ މާލޭގަ. ގުޅާފަ މި ބުނަނީ ވަރަށް ސަކަރާތެއް، ތިމަންނަ ދަރިފުޅު މެލޭޝިޔާ ކިޔަވަން ފޮނުވައިގެން އެތަނުގަ އުޅެމުން އޭނަ މިހާރު ހައްދު ފަހަނައަޅާ ގޮސްގެނޭ މިއުޅެނީ. ދެން ޝޭޚް ސުވާލު ކުރަނީ ކިހިނެއްތޯ ވީ ހައްދު ފަހަނައަޅާ ދާން؟ ބުނީމާ އެ ކުއްޖާގެ މަންމަ މި ބުނަނީ މިހާރު ފަތިސް ނަމާދުވެސް ކުރަން ފަށައިފި. މީ އަޅުގަނޑުމެން ބެލެނިވެރިންގެ ވެސް ވިސްނުން ހުރި މިންވަރު ވިސްނަން. މިހާރު ފަތިސް ނަމާދުވެސް ކުރަން ފަށައިފި އޭނަ. އެ ހައްދު ފަހަނައަޅާ ދިޔުމުގެ އަލާމަތެއް ކަމުގަ. އެހެން ކިހިނެއްތޯ ދަރިން ރަނގަޅުވާނީ މައިންބަފައިންގެ ހާލު ހުރި ހިސާބު. ކޮންމެއަކަސް އޭނައަށްވެސް ދެން އެގޮތުގަ ހިފަހައްޓައެއް ނުލެވުނު. އެ ޕްރެޝަރުތަކާ އަދި އެހެންވެ ކަންތައްތައް ހުރެގެން ކަންނޭނގެ. އަނެއްކާވެސް އެކަން ނުބައިކަމުގެ ތެރެއަށް ގޮސް ކުރިއަށްވުރެވެސް ނުބައިވީ. މަސްތުވާތަކެތީގެ އިތުރަށް ބަނގުރަލާ އެތި މީތީގަ ޖެހިގެން ދިޔައީ. އެހެންވެ މީ އަޅުގަނޑުމެން ސަމާލުކަން ދޭން ޖެހޭ ކަންތައް. މިފަދަ ތަންތަނަށް އަންނައިރު އަޅުގަނޑުމެން ރާއްޖެއަށްވުރެ ބޮޑަށް އެފަދަ ނުބައިކަމުގެ މަގުތައް ހުޅުވިފަ އެބައޮވޭ. އަދި ހަމަ އެކައެކީގަ ވިސްނާލާ އަޅުގަނޑަށް ހަމަ ދިމާވެފަ އެބަހުރި އަޅުގަނޑު ކުރީގަ ބަޔާން ކުރި ފަދައިން މި ހާދިސާތައް މި ހިއްސާ ކުރަނީ އަޅުގަނޑުމެން މި ތަނުގަ ތިބި ހަމަ ބެލެނިވެރިންނާ އަދި ހުރި ކިޔަވަމުންދާ ދަރިވަރުންނާ އަދި އެހެން ގައުމުތަކުގައި ތިބޭ އަޅުގަނޑުމެން ހަމަ މުސްލިމު އަޚުންނާ އުޚްތުންގެ ސަމާލުކަމަށްޓަކާ ޢިބްރަތެއް ގޮތުން. ގާތްގަނޑަކަށް 7 ވަރަކަށް 8 ވަރަކަށް އަހަރުގެ ކުއްޖެއް، އާއިލާއަކީ ހަމަ މިކޮޅުގަ ކިޔެވުމަށް އައިސް މެލޭޝިޔާގަ ހޭދަކުރަމުން ދިޔަ އަޅުގަނޑަށް ދިމާވެގެން ދެން ވާހަކަތަކުގެ ތެރޭގަ މި ކުއްޖާ މި ބުނަނީ ތިމަންނަ ހިތަށް އަރޭ ތިމަންނަ ކްރިސްޓިއަނަކަށް ވީނަމަ. ވިސްނާ. އަޅުގަނޑު ސުވާލު ކޮށްލާފިން ކީއްވެ ހެއްޔޭ؟ ބުނީމަ ބުނީ އޭރުން އެމީހުން އެ ފާހަގަ ކުރާ ކްރިސްމަސް ދުވަހާ އެނޫން ވެސް އެކަހަލަ ދުވަސްތައް ވެސް ފާހަގަކޮށް އޭގެ ބައިވެރިވެގެން އުޅޭ ނޫން ހެއްޔޭ؟ މުސްލިމެއް ގޮތުގަ ހުރެ އެ ދުވަސްތައް ފާހަގަކޮށް އެހެން އުޅެން މުސްލިމުންނަށް ހުއްދަ ކަމެއް ނޫން. މީ އަދި ނުވިސްނޭ އެ އުމުރު ފުރާގެ 7 ވަރަކަށް 8 ވަރަކަށް އަހަރުގެ ކުއްޖެއް. އެހެން މީ އަޅުގަނޑުމެން ބެލެނިވެރި ހަގީގަތުގަ ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭން ޖެހޭ ކަމެއް. އަޅުގަނޑުމެން ހެޔޮ ބަސްތައް އަޑު ނީވި ނުވަތަ އެ ދަރިންނަށް އެ ހެޔޮ އެއްޗެއް ކިޔަވާ ނުދެވޭ. އެ ހުރިހާ ކުދިންނަކީ މިހެން އުޅޭއިރު އިސްލާމިކް ސްކޫލްތަކަށް ފޮނުވާ ކުދިންނެއް ނޫން. ހުރިހާ ކުދިންނަކީ އެފަދަ ސްކޫލްތަކަށް ދާ ކުދިންނެއް ނޫން. އެހެން އެ ކުދިންނަށް ދީނުގެ ކަންކަން އިނގޭ މިންވަރު ވަރަށް ކުޑަވާނެ. އެތަންތަނުގަ އިންޓަރނޭޝަނަލް މުގައްރަރަށް މި ކިޔަވާދެނީ. އެހެންވީމަ އިސްލާމިކް ސްޓަޑީ ކިޔަވާ ނުދޭ އެތައް ތަނެއް ގިނަ ތަންތަން މި ހުންނަނީ. އެހެންވީމަ އިސްލާމް ދީން އަޅުގަނޑުމެންނަށް މިފަދަ ތަންތަނުގަ އުޅޭއިރު އާންމުކޮށް ކިޔަވާދޭ ރަސްމީ ގޮތްތަކުން ވެސް ނެތް ގޮތްތަކެއް ކަނޑައެޅިފަ. އެހެންވީމަ ބެލެނިވެރިންނަށް ވެސް އެވަރަށް މަސައްކަތެއް ކޮށެއް ނުދެވޭ. އޭގެ ނަތީޖާއެއް ގޮތުން ކުދިންގެ ވިސްނުމާ ފިކުރު ވިސްނާ، އެގޮތަށް ގޮސް ބޮޑުވާ ކުއްޖަކު 15 އަހަރު، 20 އަހަރު ވާއިރު އޭނަގެ ވިސްނުމާ ފިކުރު ކިހިނެއްތޯ ބަދަލުވެގެންދާނީ؟ ހެޔޮ މަގު ދައްކާނެ ނުވަތަ ހެޔޮ ބަހެއް ބުނާނެ، ހެޔޮ އަޑެއް ނީވޭ ކަމުގަ ވެއްޖިއްޔާ. އަޅުގަނޑުމެން ދަރިން ގޮވައިގެން މިފަދަ ތަންތަނުގަ އުޅޭއިރު ވެސް ޗުއްޓީތަކުގަ ވެސް އެބަ ދޭ ހަމަ މަޖާކޮށްލުމަށްޓަކާ އެކި އެކި ތަންތަނަށް ދަތުރު. ދާއިރު ވެސް އެއްވެސް ވަރަކަށް ވިސްނުމެއް ނެތް. މިސާލަކަށް އަޅުގަނޑުމެން އެބަދޭ ހަމަ ޝިރުކު ކުރެވޭ ބޮޑެތި މަރުކަޒުތައް، ބުދު ފައްޅިތަކަށް، ނޫނިޔާ ބޮޑެތި ބުދުތައް ހަދާފަ ހުންނަ ތަންތަނަށް ގޮސް އެކީގަ ފޮޓޯ ނަގާ މަޖާކޮށް އެބަ ހެދޭ. އެކަމު އަޅުގަނޑުމެން ތެރެއިން ވިސްނާލަން ޖެހޭ ދަރިން ތިބޭ ބޭބޭފުޅުން މިސާލަކަށް މަހެއްގެ މައްޗަށް އެންމެ ފަހަރަކު ނަމަވެސް ދަރިން ގޮވައިގެން ރަނގަޅު މިސްކިތްތައް، މިސާލަކަށް މެލޭޝިޔާ ބަލާކަމުގަ ވާނަމަ ހަމަ ބޮޑެތި ރަނގަޅު ހިތްހަމަޖެހޭ ހަމަ ބަލާލަން ރީތި އެތަނަށް ގޮސް ހަމަ ހިތްހަމަ ޖެހޭ ކަހަލަ ބޮޑެތި މިސްކިތްތައް ހުރި ސަރަހައްދެއް އެބަހުރި. މިސާލަކަށް ޝާހް އަލަމްގަ ހުންނަ ބްލޫ މޮސްކޭ ނޫނީމެ އާންމުކޮށް ގިނަ މީހުން އެނގޭނީ. އަދި ހަމަ އެގޮތަށް މި ޕުތުރަޖާޔާގަ ވެސް އެހުންނަނީ ބޮޑެތި މިސްކިތް. ހަމަ ގޮސް ކުދިންނަށް ކުޅިވަރު ކުޅެވޭ މިސްކިތުގަ އެ ހުންނަ ސަރަހައްދު ތެރޭގަ ވެސް އުފާކޮށްލާ އެތައް ކަމެއް ކުރެވޭނެ ހަމަ ތަންތަން އެބަހުރި. އެންމެ ފަހަރަކު ވެސް އެ ކުދިން ގޮވައިގެން ގޮސް މަހަކު އެއްފަހަރު ނުވަތަ އަހަރަކު އެއްފަހަރު ނަމަވެސް އެ ކުދިންނަށް އެތަނުން އެ ކުރާ އަސަރު ވަރަށް ތަފާތުވާނެ. އެ މިސްކިތަށް ގޮސް އެ މިސްކިތުގަ އާންމު ގޮތެއްގަ ތިބޭ އެނީ ގުރުއާން ކިޔުމާ ކަންތައްތަކަށް ވެސް ވަރަށް ރީއްޗަށް ކިޔަވާ އިމާމު. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ހަމަ ބޮޑެތި އަދި ދަރުސްތަކެއް ނުވަތަ ކްލާސްތަކެއް ކުދިންނަށް ނަގާ ނުދިން ކަމުގަ ވިޔަސް އެވެސް ދެވޭ ވަރަށް ބޮޑު ތަރުބިޔަތެއް. އަޅުގަނޑުމެން ވިސްނާ މި ބުނިހެން ޚުތުބާ އެއީ ވެސް އަޅުގަނޑުމެން ވިސްނާ ނުލި ކަމުގަ ވިޔަސް ދީނީ ވަރަށް ގިނަ މައުލޫމާތު އެނގިގެންދާ އެއްޗެއް. އަޅުގަނޑުމެން 10 އަހަރުގެ ކުއްޖަކު މިސާލަކަށް 15 އަހަރު ވަންދެކަ އަތުގަ ހިފައިގެން މިސްކިތަށް ގެންދަނީ ނުވަތަ 5 އަހަރު ރާއްޖޭގަ ބަލާލަކަށް ވާނަމަ، އެ 5 އަހަރު ތެރޭ ކިތައް ހުކުރު އަންނާނެތޯ، ކިތައް އެ ހުކުރުތަކަށް ކިތައް ހެޔޮ ބަސް އޭނަގެ ކަންފަތަށް ވަދެ ހުންނާނެތޯ. އެކަމު މިތަނުގަ އަޅުގަނޑުމެން ހޭދަ ކުރާއިރު ގިނަ ފަހަރަށް ބެލެނިވެރިންނަށް ދަރިން ހުކުރަކަށް ނުގެންދެވޭ. އަންހެން ބޭފުޅުން ގިނަ މިކޮޅުގަ ތިބެނީ އާއިލާ އެކީގަ، ބައި ބޭބޭފުޅުން ތިބި ކަމުގަ ވިޔަސް ގިނަ ފަހަރަށް މަންމަ މި ހުންނަނީ ދަރިން ގޮވައިގެން އައިސް. އަދި އަނެއްކޮޅުން ބަލާލި ކަމުގަ ވިޔަސް ވެސް ކިޔަވަން އުޅޭ ގިނަ ކުދިން ވެސް މިތަނަކީ ހުކުރު ދުވަހަކީ ރަސްމީ ބަންދު ދުވަހަކަށް ނުވާތީ ކިޔެވުން ކަންތައްތަކާއެކީ ހުންނަ ގޮތުން ނޫނީ ހަމަ ފަރުވާ ކުޑަކަމުން ވެސް އެތައް ކުދިންނެއް މިސްކިތަށް ނުގޮސް އެބަދޭ. އެއީ އަދި އަޅުގަނޑުމެން ނަމާދުތައް ނަގާލުމުގެ އިތުރަށް އަދި މިސްކިތުގެ ޚުތުބާ ކިޔަނީ އަޅުގަނޑުމެން އެނގޭ ބަހަކުން ނޫން ކަމުގަ ވާތީ، އަޅުގަނޑުމެންނަށް ދިޔަ ކަމުގަ ވިޔަސް ވެސް ލިބޭ ފައިދާ ވަރަށް ކުޑަ. އެ ފައިދާ ކުރާނެ ދިޔުމުން އޭނައަށް އީމާންތެރިކަން ހަމަ ޔަޤީނުންވެސް އަސަރު ކުރާނެ. އެކަމު އޭނަ އެ ދައްކާ ވާހަކަތައް އަޑު ނީވޭ ކަމުގަ ވަންޏާމު ވަރަށް ބޮޑު އެއްޗެއް އުނިވެގެން ދާނެ. އެހެންވީމަ މިފަދަ އަޅުގަނޑުމެން އެބަޖެހޭ ހެޔޮ ބަސްތައް އަޑު އިވޭ. އެފަދަ ގޮތްގޮތް އަޅުގަނޑުމެން ދަރިންނަށް އަޑު އިއްވަން، އެފަދަ ގޮތްގޮތަށް އަޅުގަނޑުމެންނަށް އެ ކުދިންނަށް ހެޔޮމަގު ދެއްކޭތޯ. އަޅުގަނޑުމެން ފަހުން ހިތާމަ ކުރާނެ. އަޅުގަނޑުމެން ދަރިން އަޅުގަނޑުމެން ކޮންޓްރޯލުން ނެއްޓިގެން ދިޔާމަ، އެމީހުން ނަމާދު ނުކުރާތީ. އަޅުގަނޑުމެންނަށް އެބަހުރި އެތައް ބެލެނިވެރިންނެއް އައިސް މިތަނުގަ ވެސް ހަމަ އެބަހުރި ދަރިންނަށް ނަސޭހަތް ދޭށޭ، އެއަށް ނުވާނެ އެއްގޮތަކު ވެސް ނަމާދެއް ނުކުރޭ. އެހެންވީމަ އަޅުގަނޑުމެން އެކަމަށް ސަމާލުކަން ދޭންވީ ފުރަތަމަ ކުދިން ކުޑައިރު އަދި އަޅުގަނޑުމެން ވެސް ދަރިން ނުލިބި ނުވަތަ މިސާލަކަށް މިތާ ކިޔަވަން ތިބޭ ކުދިން ކަމުގަ ވެސް އަޅުގަނޑު ވެސް އެކަމަށް ވިސްނަންވީ. އަޅުގަނޑު ނަފްސުތައް ސަލާމަތް ކުރުމަށް އަޅުގަނޑު އެބަޖެހޭ މި ނަމާދުތަކަށް ރައްކާތެރިވާން. އަޅުގަނޑު އެބަޖެހޭ ދީނުގެ ކަންކަން އުނގެނި އަޅުގަނޑުމެން މި އީމާންތެރިކަން ތާޒާކޮށް ގާ ގްރޯ ކުރަން. އެހެން ނޫނަމަ އެއްކަލަ ގަހެއްގެ މިސާލު އަޅުގަނޑު ބަޔާން ކުރިން. ގަސްގަނޑު މަޑުމަޑުން ހުރެ މިލާ މޯޅިވެ ފަތްތައް ހިކިގެން ވެރި އެންމެ ފަހުން ގަހުގެ އެ ދަނޑިގަނޑު ނުވަތަ އެ ހުންނަ މާގަނޑު އެ ބައިވެސް މަޑުމަޑުން ފީވަމުން ގޮސް އެއްވެސް ފައިދާ ނެތް ބޭކާރު އެއްޗަކަށް ވެގެން ހިނގާދާނެ. އިސްލާމް ދީން ވެސް އޭނަޔަށް އެހާ ބީރައްޓެހިވެގެން ގޮސް ދީނުން ބޭރުވެސް ހިނގާދާނެ. އެހެންވީމަ އަޅުގަނޑުމެން އަޞްޙާބޭކަލުން ޙަޔާތްޕުޅަށް ބެލިކަމުގަ ވިޔަސް ވެސް އޮތީ އެބޭކަލުން އީމާންތެރިކަން އިތުރުކުރުމަށް ހެޔޮ މަޖްލިސްތަކަށް ވަޑައިގަނެ، އެކަމަށް ދަހިވެތި ވަޑައިގަނެ. އޭގެ އިން ޙާދިސާ މި ޙަންޟަލާ ކިޔާ ޞަޙާބީ ބޭކަލެއް އެއްދުވަހެއްގަ މަގުމަތިން ވަޑައިގަންނަވަނީ ވިދާޅުވަމުން، "ނާފަޤަ ޙަންޟަލާ، ނާފަޤަ ޙަންޟަލާ، ތިމަންނަ މުނާފިޤު ވެއްޖެ." ދެން ދިމާވަނީ އަބޫބަކުރު ޞިއްދީޤު ރަޟިޔަﷲ ޢަންހު ވިދާޅުވަނީ، "އޭ ޙަންޟަލާ، ކީކޭ ތި ވިދާޅުވަނީ؟" ޙަންޟަލާ ދަންނަވަނީ ތިމަންނަ މުނާފިޤު ވެއްޖެ. ދެން އަނެއްކާވެސް ސުވާލު ކުރެއްވީމާ ދަންނަވަނީ، ޙަންޟަލާ ވިދާޅުވަނީ، ތިމަންނަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މަޖްލިސްތަކާ އެކަލޭގެފާނު ހެޔޮ ބަސްތައް ވިދާޅުވާއިރު، ނަރަކަޔާ ސުވަރުގޭގެ ވާހަކަތަކާ އެއްޗެހި ބަޔާންކޮށްދެއްވާއިރު، އެތަންތަން ސުވަރުގެއާ ނަރަކަ ލޮލަށް ފެންނަ ފަދަ އެކަމު އެ މަޖްލިސްތައް ނިމިގެން ގޮސް، ދުނިޔެވީ ކަންކަމަށް އަނބިދަރިންގެ ގާތަށް މަސައްކަތުގެ ތެރެއަށް ދިޔާމަ އެއްކަލަ އީމާންތެރިކަން ވަރަށް ބަލިކަށިވެގެން ދޭ. ގޮސް ވަރަށް ނިކަމެތިވެގެން ދެޔޭ އެ އީމާންތެރިކަން. އަބޫބަކުރު ޞިއްދީޤު ރަޟިޔަﷲ ޢަންހު ވިދާޅުވަނީ ތިމަންކަލޭގެފާނަށްވެސް ހަމަ ތިގޮތަށް ވެގެން. އެބޭކަލުން ހާސްވެ ވަޑައިގެން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަރިހަށް ވަޑައިގެން ހަމަ އެގޮތަށް ދަންނަވަނީ ޙަންޟަލާ، ތިމަންނަ މުނާފިޤު ވެއްޖެ. އެކަލޭގެފާނު ސުވާލު ކުރަނީ ޙަންޟަލާ ކީކޭ ތި ވިދާޅުވަނީ؟ ދެން އެގޮތަށް ބަޔާންކޮށްދެއްވީމަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވަނީ އޭ ޙަންޟަލާއޭ، ތިޔަބައިމީހުން ތިމަންކަލޭގެފާނުގެ މި މަޖްލިސްގަ އަބަދު މި ވާގޮތަށް އަބަދު ތިބެ، އަދި ޒިކުރު ކުރުންމަތީ ތިބެންޖެ ކަމުގަ ވާނަމަ، ދާއިމީކޮށް އެގޮތަށް ޢަމަލުތައް ބަހައްޓާފި ކަމުގަ ވާނަމަ، އުޑުން މަލާއިކަތް ބޭކަލުން ފައިބާ ވަޑައިގެން ތިޔަބޭކަލުންނަށް އީމާންތެރިކަން އިތުރުވުމުގެ ސަބަބުން، ތިޔަބޭކަލުންނަށް އަތާ އަތްޖޯޑުކޮށް ސަލާން ކުރައްވާނެ. ތިޔަބޭކަލުން މަގުތަކާ ހިނގާފަ ވަޑައިގަންނަވާއިރު ނުވަތަ ތިޔަބޭކަލުން އެނދުތަކުގަ ތިއްބަވާ ކަމުގަ ވިޔަސް ވެސް އަތާ އަތްޖޯޑުކޮށް ސަލާން ކުރައްވާނެ. ولكن يا حنظلة ساعة وساعة، އެހެނެއްކަމަކު އޭ ޙަންޟަލާއޭ، އެ ކަންކަމަށް ވެސް ވަގުތު ދޭން ޖެހޭ، އަދި މިކަމަށް ވެސް ވަގުތު ދޭން ޖެހޭ. މާނަޔަކީ، ދުނިޔެވީ ކަންކަމުގެ ތެރެއަށް މީހާ ހެއްލިގެން ނުދާށޭ. އެކީ އެކައްޗަކަށް އޭގުން އޭނަގެ އުޚްރަވީ ޙަޔާތް އަބާތިވެގެން ދާނެ. އެއްކަލަ އީމާންތެރިކަން މަޑުމަޑުން އުނިވަމުން ނެތިވަމުން، އެ ބަލިކަށިވަމުން ދާނެ. އެގޮތަށް މިފަދަ މަޖްލިސްތަކުގަ ވެސް ވީހާވެސް ގިނަ ވޭތޯ މަސައްކަތް ކުރާށޭ، އެ އީމާންތެރިކަން އިތުރު ކުރުމަށް. އަދި އެއާ އެކީގަ އޭނަގެ އަނބިދަރީންނާ ދުނިޔެވީ މަސައްކަތް ކުރުމަކީ ވެސް އެ ކުރަން ޖެހޭ ކަމަށް ވާތީ ހަމައެކަނި އަބަދު އޭނަ އީމާންތެރިކަން އިތުރު ކުރުމުގެ ގޮތުން އަބަދު މިސްކިތުގަ ނޫނިޔާމު 24 ގަޑިއިރު އެގޮތަށް އިނުން ވެސް އިސްލާމްދީން ހުއްދައެއް ނުކުރޭ. އެހެންނަމަވެސް ދުނިޔެވީ ކަންކަމުގަ އޭނަ މަޝްޣޫލު ވިޔަސް ވެސް އެއްވެސް ހާލެއްގަ މިފަދަ މަޖްލިސްތައް، ހެޔޮ ބަސްތައް އަޑުއިވޭ މަޖްލިސްތަކާއި ދުރުހެލި ނުވާށޭ. އެއީ އީމާންތެރިކަން އިތުރުކުރާ މަޖްލިސްތަކެއް ކަމުގައި މަޖްލިސްތައް ވެގެން ދާތީ. ހަމަ އެގޮތަށް އަޞްޙާބޭކަލުން ތެރެއިން ބޭކަލެއް، ޢަބްދުﷲ ބުން ރަވާޙާ ކިޔާ ބޭކަލެއް، އެކަލޭގެފާނު އަޞްޙާބު ބޭކަލަކާ ބައްދަލުވެއްޖެ ކަމުގަ ވާނަމަ، ވިދާޅުވާ ކަމުގަ ވޭ، تعال بنا نؤمن بربنا، تعال نؤمن بربنا ساعة. ވަޑައިގަންނަވާށޭ، ހިނގާށޭ، ﷲ އަށް އީމާން ވެލަން، އީމާންތެރިކަން އިތުރުކޮށްލުމަށް ހިނދުކޮޅަކަށް. އެގޮތަށް އެއްދުވަހު ބޭކަލަކަށް ވިދާޅުވާ، ބޭކަލަކު ރުޅި އިސްކުރެއްވެނީ. ދެން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަރިހަށް ވަޑައިގެން ވާހަކަ ދަންނަވަނީ. އޭނަ އެގޮތަށް ވިދާޅުވާ ކަމަށް. ހިނދުކޮޅަކަށް އީމާންތެރިކަން އިތުރުކޮށްލަން ދާން ޢަބްދުﷲ ބުން ރަވާޙާ އެބަ ބުނޭ މި ކޮންކަހަލަ ވާހަކައެއްތޯ އެ ސުވާލު ކުރަމުން. ދެން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ދަންނަވަނީ، ﷲ ސުބްޙާނަހު ވަތަޢާލާ އެ ކަލޭގެފާނަށް ޢަބްދުﷲ ބުން ރަވާޙާޔަށް ހެޔޮ ރަޙްމަތް ލައްވާނދޭ، إنه يحب المجالس التي تتباهى بها الملائكة. އެއީ ލޯބިވާ ބޭކަލެކޭ، މަލާއިކަތް ބޭކަލުން އެ މަޖިލިސްތަކަށް ލޯބި ވަޑައިގަންނަވާ، ފަޚުރު ވަޑައިގަންނަވާ އެ މަޖިލިސްތަކަށް ލޯބި ކުރައްވާ ބޭކަލެކޭ. އެހެންވީމަ އަޅުގަނޑު މިފަދަ ހެޔޮ ބަސްތައް އަޑުއިވޭ މަޖިލިސްތަކާ ގިނަ ގިނަ ވޭތޯ މަސައްކަތް ކުރަންވީ. ޤުރުއާނުގަ ﷲ ސުބްޙާނަހު ވަތަޢާލާ އެކަން ބަޔާން ކުރައްވާ އަންގަވާފައިވަނީ، މުއުމިނުންގެ ސިފަ ބަޔާން ކުރައްވާ، إنما المؤمنون الذين إذا ذكر الله وجلت قلوبهم. މުއުމިނުންނަކީ އެބައިމީހުންނަށް ﷲ ގެ މަތިން ހަނދުމަ ކޮށްދެވިއްޖެ ކަމުގަ ވާނަމަ، ހިތްތައް ބިރުން މަޑުމޮޅިވެގެން ދާ މީހުންނޭ. وإذا تليت عليهم آياته زادتهم إيمانا. އަދި ﷲ ގެ އާޔަތްތައް އެބައިމީހުންނަށް ކިޔަވާދެވިއްޖެ ކަމުގަ ވާނަމަ، އީމާންތެރިކަން އިތުރުވެގެން ދާ މީހުންނޭ. وعلى ربهم يتوكلون. އަދި އެބައިމީހުންގެ ވެރި ރައްބަށް ވަކީލުކޮށް ތަވައްކަލް ކުރާ މީހުންނޭ. އެހެންވީމަ މި މުއުމިނުން ސިފަ ބަޔާން ކުރައްވާފަ މިއޮތީ ﷲ ގެ މަތިން ހަނދުމަކޮށްދިނީމަ ހިތްތައް ބިރުން މަޑުމޮޅިވެގެން ދާނެ. އާޔަތްތައް ކިޔަވާދީ އުނގަންނަވާދެވޭ ހިނދު އެބައިމީހުންގެ އީމާންތެރިކަން އިތުރުވެގެން ދާނެ. އަދި އެބައިމީހުން ތަވައްކަލް ކުރާނީ އެބައިމީހުންގެ ވެރި ރައްބަށް އެކަންޏޭ ﷲ. އެހެންވީމަ މި އިރާދަކުރެއްވިޔާ ފެށުމެއް ކަމުގަ ބަލާގެން ކޮންމެ ހަފްތާއެއްގަ ވެސް ކުރިއަށް ގެންދެވޭތޯ ބަލާނަން. އެހެންވީމަ ހަމަ ބައިވެރި ވަޑައިގަންނަވަން ބޭނުން ހަމަ ކޮންމެ ބޭފުޅަކަށް ވެސް އިރާދަކުރެއްވިޔާމު އަޅުގަނޑުމެން ހަމަ މި ފުރުސަތު ހުޅުވާލައިފަ މިއޮތީ. އަދި ގިނަ ބޭފުޅުންނަށް އިތުރަށް މަޝްވަރާކޮށް ފަސޭހަ އެހެން ގަޑިއެއް ކަމުގަ ވާނަމަ އެ ގަޑިވެސް ބަދަލުކޮށް މި ކަންތައްތައް އަޅުގަނޑުމެން މަޝްވަރާކޮށް ކުރިއަށް ގެންދާނަން އިންޝާﷲ. އެހެންވީމަ މިއަދުގެ މައުޟޫޢު އަޅުގަނޑު މި ހިސާބަށް ނިންމާލާނަން. ދެން އިތުރު އެއްވެސް ސުވާލެއް އެއްޗެއް އޮތިއްޔާމު އެ ފުރުސަތު ހުޅުވާލާނަން. وصلى الله وسلم وبارك على نبينا محمد وعلى آله وصحبه وسلم. والسلام عليكم ورحمة الله وبركاته.